వెల్కమ్ టు మై ఛానల్ రాధికా సారథి అండి. అందరికీ నమస్కారం అండి. ఈరోజు నేను ఒక హెల్తీ టీ డ్రింక్ అండ్ హెల్తీ టిఫిన్ రెసిపీ ఒకటి చూపించాలనుకుంటున్నానండి. తప్పకుండా అందరూ చూస్తారని ఆశిస్తున్నాను. ఈ లో క్యాలరీస్లో ఉండే టిఫిన్ అండ్ ఈ జింజర్ గ్రీన్ టీ చూపించాలనుకుంటున్నానండి. తప్పకుండా అందరి ఇంట్లో ట్రై చేయండి. ఫస్ట్ అయితే నేను వాటర్ని బాయిల్ చేసుకుంటున్నానండి. ఫస్ట్ వాటర్ బాయిల్ చేసుకొని దాంట్లో కొంచెం గ్రీన్ టీ వేసి బాగా జింజర్ కొంచెం ఎక్కువ వేయాలండి. వేసి బాగా కొంచెం దంచి వాటర్లో వేసేసి ఒక 10 to 15 minutes బాగా బాయిల్ చేయాలి. ఈ వాటర్ని చాలా మంచిదండి ఇది హెల్త్కి. ఒక 1 glass ఆఫ్ టీకి కొంచెం లెమన్, ఒక హాఫ్ లెమన్లో కొంచెం జ్యూస్ తీసుకోండి. ఒక 1 spoon హనీ వేసుకోండి. తర్వాత ఈ బాగా ఒక 10 to 15 minutes బాయిల్ అయిన ఈ వాటర్ని ఈ గ్లాస్ నిండా వేసుకోండి. గ్లాస్ నిండా వేసుకొని బాగా ఇది చేసి బాగా కలిపేసుకొని తాగండి. ప్రతిరోజు అంటే ఓన్లీ గ్రీన్ టీ కాకుండా ఒకరోజు తులసి లీవ్స్, ఒకరోజు పుదీనా లీవ్స్ వేసుకోండి. జింజర్ మటుకు కంపల్సరీ వేస్తానండి నేను. ఇది చాలా నాకు మార్నింగ్ టీ కాఫీలు కాకుండా ఈ డ్రింక్ చాలా బాగా అనిపిస్తుంది. మంచిది కూడా అండి హెల్త్కి. నెక్స్ట్ వచ్చి ఇది నైట్ సోక్ చేసిన బాదాం అండి. మార్నింగ్ ఉదయాన్నే ఒక 5 to 6 బాదాం ప్రతిరోజు తింటే బాదాం వల్ల చాలా ఉన్నాయండి పోషకాలు. చాలా యూస్ఫుల్ టిప్ అండి ఇది. ప్రతిరోజు వీలైతే మీరు కూడా ట్రై చేయండి. నెక్స్ట్ నేను ఈరోజు గురువారం సాయిబాబాకి నేను చేసుకున్న పూజ అండి. నాకు థర్స్డే ఇస్ మై ఫేవరెట్ డే అండి. బాబా అంటే చాలా ఇష్టం. ప్రతి థర్స్డే నేను మామూలుగా ప్రతిరోజు పూజ చేసుకుంటాను, బట్ థర్స్డే అంటే ఇంకా కొంచెం ఇష్టంగా చేసుకుంటాను. ప్రతి ఈవినింగ్ బాబాకి ప్రతి థర్స్డే ఈవినింగ్ ప్రసాదం చేసి పెట్టుకుంటాను. ఇది నేను మార్నింగ్ చేసిన పూజ. మార్నింగ్ అంటే కొంచెం టిఫిన్ ఇవన్నీ చేయాలి, కొంచెం హడావిడి ఉంటుంది కాబట్టి వేరే ఏదైనా డ్రై ఫ్రూట్స్, పండ్లు అవన్నీ పెట్టుకుంటాను. ఈవినింగ్ మటుకు ప్రసాదం చేసి పెట్టుకుంటాను. ఇంతకుముందు అయితే బాబా గుడికి ప్రతి థర్స్డే వెళ్ళి ప్రసాదం ఇచ్చి అందరికీ ఇచ్చేదాన్ని. ఇప్పుడు ఈ కోవిడ్ వల్ల మేము ఉండే ప్లేసెస్లో దగ్గర బాబా గుళ్ళు లేకపోవడంతో వెళ్ళటం లేదండి. మార్నింగ్ ఉదయాన్నే మనం లేచి ఈ నీట్గా ఫ్రెష్ అయ్యి ఇట్లాగా పూజ చేసుకోవడం చాలా హ్యాపీగా ఉంటుందండి. మనసుకి తృప్తిగా ఉంటుంది. మనకి ఎలాంటి నెగిటివ్ వైబ్రేషన్స్ లేకుండా ప్రశాంతంగా ఉండొచ్చు. నెక్స్ట్ నేను ఇక్కడ పుహా చేస్తున్నానండి. ఇదే మీకు చెప్పిన హెల్తీ టిఫిన్ రెసిపీ. అటుకులు కొంచెం వాటర్లో ఒక 2-3 minutes కొంచెం వాటర్ వేసి సోక్ చేసి పెట్టుకోండి. ఎక్కువసేపు అవసరం లేదు, అది ఊరికి మెత్తగా అయిపోతుంది కాబట్టి జస్ట్ ఒక 2-3 minutes ఉంచి కొంచెం మరీ ఎక్కువగా ఇది డ్రై చేయకుండా కొంచెం వాటర్గా ఉండగానే ఒక మన చిల్లులు గిన్నె ఉంటుంది కదా, వాటర్ ఉంటుంది, దాంట్లో వేసి పెట్టేసి దానిపైన కొంచెం వాటర్ ఉండగానే కొంచెం మూత పెట్టేస్తే ఒక 5 to 10 minutes బాగా సాఫ్ట్గా అయిపోతుంది ఆ అటుకులు. దానికి నేను ఒక కప్పు పుహా తీసుకున్నాను. దానికి ఒక 2 chilies, ఒక 1 onion, కరివేపాకు వేస్తున్నాను. ప్యాన్ పెట్టేశాను. నెక్స్ట్ ఆయిల్ వేసుకొని కొంచెం మామూలుగా ప్రతి ఉప్మాలకి సేమియా ఉప్మా, మామూలు మన రవ్వ ఉప్మా, బొరుగులు ఉప్మా అన్నిటికీ చేసేలాగే ప్రొసీజర్ అయితే ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పు, వేరుశనగపప్పు అన్నీ, కరివేపాకు అన్నీ వేసుకొని బాగా వేయించాలి. ఉప్మాల కంటే మనకి ఈ పప్పులు ఇవి ఉంటేనే మనకి ఆ టేస్ట్ వస్తుంది. ఇది కొంచెం హెల్తీ రెసిపీ అండి. అటుకులు కాబట్టి లో ఫ్యాట్, లో కార్బోహైడ్రేట్స్, డైట్ చేసే వాళ్ళకి అందరికీ ఇది మంచి రెసిపీ, బాగుంటుంది. నార్త్లో బాగా ఎక్కువగా ఇది చేస్తారండి. ఎప్పుడు కామన్గా ఇడ్లీ, దోశ ఇవి కాకుండా ఇట్లాంటివి కూడా కొంచెం చేసుకుంటా ఉంటే బాగుంటుందని నా ఉద్దేశం. వేరుశనగపప్పులు అవి బాగా వేగిపోయాయి. నెక్స్ట్ పచ్చిమిర్చి వేసాను, కరివేపాకు, నెక్స్ట్ ఆనియన్స్ పొడవుగా కాకుండా కొంచెం చిన్న సైజుగా కట్ చేసుకోండి, అప్పుడైతే బాగుంటుంది. పొడవుగా చేస్తే అంత బాగుండదు, ఇంకా చిన్న సైజు చేస్తే ఇంకా బాగుంటుంది. మా ఇంట్లో కొంచెం ఆనియన్స్ అంటే కొంచెం అన్నీ పక్కకి ఏరి పెడతారు, అందుకోసం నేను కొంచెం పెద్దగానే వేసాను. చిన్నవి అయితే ఇంకా బాగుంటాయి. ఇదిగోండి పుహా కొంచెం సాఫ్ట్ అయిపోయింది. ఎక్కువసేపు వాటర్లో డిప్ చేస్తే అది మెత్తగా అయిపోయి మనం వండేటప్పటికి బాగుంటుంది. ఇదిగోండి నేను సాల్ట్ కూడా దీంట్లోనే వేసి కలిపేసుకుంటున్నాను.
ప్యాన్లో పెట్టిన తర్వాత మనం ఎక్కువ తిప్పితే అది అటుకులు బాగుండదు. అందుకే దీంట్లోనే కొంచెం ఉప్పు వేసేసి బాగా కలిపేసుకున్నాం అన్నమాట. ఇక్కడ ఆనియన్స్ బాగా ఫ్రై అయిపోయినాయి. ఇప్పుడు అటుకులు బాగా కొంచెం సాఫ్ట్గా అయిన అటుకుల్ని వీటిలో వేసేసి బాగా కలిపేసుకోవటమే. కలిపేసుకున్నాక చూడండి కలర్ ఎంత బాగా వచ్చిందో, ఆనియన్స్ బాగా వేగినాయి. ఇది బాగా సాఫ్ట్ అవుతుంది. కొంచెం ఒక 2 మినిట్స్ మూత పెట్టేస్తే వీటికి మనం వేసినవన్నీ ఆ అటుకులకి పట్టి బాగా టేస్ట్ వస్తుంది, సాఫ్ట్ అవుతుంది పోహా. అంతేనండి. దీన్ని వేడివేడిగా ప్లేట్లో సర్వ్ చేసుకొని వేడిగా తింటే బాగుంటుంది టిఫిన్కి. నైట్ టైమ్స్ కూడా దీన్ని చేసుకోవచ్చు, ప్రిఫర్ చేయొచ్చు. డైట్ చేసే వాళ్ళకి బాగుంటుంది. దీంతో పప్పుల పొడి, పచ్చి ఆనియన్స్ కూడా చిన్నగా కట్ చేసుకొని పైన స్ప్రెడ్ చేసుకొని, పచ్చి ఆనియన్స్, పప్పుల పొడి దీనికి కాంబినేషను. ఇంకా ఇది సేవ్ అంటారు చూడండి, శనగపిండితో చేస్తారు సేవ్, దాంతో కూడా ఈ కాంబినేషన్ బాగుంటుందన్నమాట. ఈ మూడితో తింటారు. మనం ఎక్కువగా ఇడ్లీ, దోశ అవి చేసుకుంటుంటాము. నార్త్లో అయితే టిఫిన్ అంటే ఎక్కువ శాతం పోహానే ఉంటుందండి. ఎక్కడికి వెళ్ళినా మనకి పోహా దొరుకుతుందన్నమాట టిఫిన్స్ అంటే.